హాయ్ అండి అందరికీ వెల్కమ్ టు మై ఛానల్ పద్మా వసంతం. ఈరోజు నేను కొబ్బరితో తీసిన పాలతో వెజిటేబుల్ పలావ్ ఎలా చేయాలో చూపిస్తానండి. అలాగే దానికి సైడ్ డిష్ లాగా గ్రేవీ కర్రీ కూడా ఎలా చేయాలో చూపిస్తాను. తప్పకుండా మీరందరూ ట్రై చేయండి. చాలా కమ్మగా, చాలా టేస్టీగా, బిర్యానీ కంటే సూపర్ టేస్టీగా ఉంటుందండి. ఈసారి డిఫరెంట్గా మీరు కూడా తప్పకుండా చేసి పెట్టండి, చాలా ఇష్టంగా తింటారు. ఈ పలావ్కి ఇంకా టేస్టీ కోసము ఇలా గ్రేవీ కూడా చేశానండి సైడ్ డిష్గా. అది కూడా చూద్దాం ఎలా చేయాలో. చాలా ఈజీగా తొందరగా అయిపోతుంది. తప్పకుండా మీరందరూ చేసి కామెంట్స్లో పెట్టండి ఎలా వచ్చిందో. ముందుగా మనము ఒక గ్లాస్ 1/2 kg రైస్ తీసుకున్నానండి, బాస్మతి రైస్. నేనైతే వీడియోలో బాగా ఉపడడం కోసమే బాస్మతి రైస్ వాడాను. లేదంటే మన ఇంట్లో ఉన్న మామూలు రైస్తో కూడా చేసుకోవచ్చు. ఈ రైస్ని బాగా కడుక్కొని పక్కన పెట్టుకుందాము. ఇప్పుడు కూరగాయ ముక్కలు, ఒక పెద్ద ఉల్లిపాయ సన్నగా కట్ చేసుకున్నాను, ఒక 5-6 పచ్చిమిర్చి కూడా కట్ చేసుకున్నాను, అలాగే ఒక క్యారెట్, ఒక 10 బీన్స్ కట్ చేసుకున్నానండి, ఒక ఆలుగడ్డ కూడా కట్ చేసుకొని, అలాగే బిర్యానీ మసాలా, 2 లవంగాలు, చెక్క ఉంటాయి కదా బిర్యానీ ఆకు, అవి కూడా తీసుకున్నాను. కొబ్బరి పాలు తయారు చేసుకోవడానికి ఒక కొబ్బరి చిప్పని తీసి ముక్కలుగా కట్ చేసుకొని మిక్సీలో వేసి మనకి ఎన్ని పాలు కావాలో అన్ని వాటర్ వేసుకోవాలండి. గ్లాస్ పాలు అవసరమైతే గ్లాస్ వాటర్ పోయాలి. గ్లాసున్నర అయితే గ్లాసున్నర పోసుకోవాలి. మనకి గ్లాసున్నర అవసరం కదా, గ్లాసున్నర వాటర్ పోసి ఇలా వడకట్టుకోవాలండి. ఈ కొబ్బరి పాలని కూడా పక్కన పెట్టుకుందాము. స్టవ్ మీద ఒక కుక్కర్ గిన్నె పెట్టుకొని ఇందులో కాస్త ఆయిల్, కాస్త బటర్ కానీ లేదంటే నెయ్యి కానీ వేసుకోండి. ఇది వేడయ్యాక జీలకర్ర, కట్ చేసుకున్న పచ్చిమిర్చి, అలాగే కట్ చేసుకున్న ఉల్లిపాయలు వేసి కాస్త సాల్ట్ కూడా వేసి కాసేపు వేయించుకోవాలండి. ఇలా వేయించుకున్నాక మనం బిర్యానీ మసాలా ఉంది కదా, ఒక ఆకు, 2 లవంగాలు, ఒక ఇలాచీ, ఒక చెక్క వేసాను నేనైతే. అలాగే మరాఠీ మొగ్గ కూడా వేసాను. అవన్నీ వేసుకున్నాక కాస్త వేగాక ఇప్పుడు క్యారెట్ ముక్కలు, బీన్స్ ముక్కలు కూడా వేసి ఒక 2 నిమిషాల పాటు మీడియం ఫ్లేమ్లో కలుపుకొని తర్వాత ఆలు వేసేసి, ఆలు తొందరగా ఉడుకుతాయి కాబట్టి ఆలు లాస్ట్లో వేసి, కొబ్బరి పాలు, ఒక గ్లాస్ రైస్ తీసుకున్నాను కాబట్టి బియ్యము, వాటికి 1.5 మిల్క్ పోస్తున్నానండి. 1 గ్లాసున్నర మిల్క్ పోసి ఇందులోనే రైస్ కూడా వేసి, సాల్ట్ సరిపోయింది కదా, మనం పోపులో వేసుకున్నాం కాబట్టి అవసరం లేదండి, కాకపోతే చెక్ చేసుకొని ఇంకాస్త పడితే వేసుకోవచ్చు. ఇప్పుడే ఇలా బియ్యం అన్ని వేసుకున్నాక మూత పెట్టి 2 విజిల్లు వచ్చేంత వరకు ఉడకనివ్వాలి. 2 విజిల్లు వచ్చినాక స్టవ్ ఆఫ్ చేసి మనము గ్రేవీ తయారు చేసుకుందామండి. విజిల్ గ్యాస్ అంతా పోయేంత వరకు స్టవ్ మీద ఒక ప్యాన్ పెట్టుకొని కాస్త 2 టేబుల్ స్పూన్ల ఆయిల్ వేసి 2 లవంగాలు, ఒక చెక్క కూడా వేసాను. అలాగే జీడిపప్పు పలుకులు కూడా వేసి కొన్ని కాస్త వేగనివ్వాలి. ఇలా వేగాక 2 పచ్చిమిర్చి ముక్కలు కూడా వేసి, ఒక ఆనియన్ కట్ చేసుకున్నది వేసి కాసేపు వేయించుకోవాలి. ఇలా వేగాక అల్లం ముక్క ఒకటి, అలాగే వెల్లుల్లిపాయ కూడా వేసి, పుదీనా కూడా కొంచెం వేసుకొని, అలాగే 2 టమాటాలు మీడియం సైజు తీసుకొని కట్ చేసినవి వేసాను. ఈ టమాటా ముక్కలు కాసేపు ఉడకనివ్వాలి. ఒక 3-4 నిమిషాలు పడుతుంది. టమాటా ముక్కలు ఉడికాక స్టవ్ ఆఫ్ చేసుకొని చల్లారనివ్వాలి. ఇలా చల్లారాక ఒక మిక్సీ జార్లో ఇదంతా వేసి గ్రేవీ చేసుకోవాలండి. ఇలా టమాటా ముక్కలన్నీ వేశాక ఇందులోనే 1 స్పూనున్నర కారం వేశాను. అలాగే 1 స్పూన్ సాల్ట్ కూడా వేసి మెత్తగా ఫైన్ పేస్ట్ లాగా మిక్సీ ఇప్పుడు గ్రేవీ తయారు చేసుకుందాము. అదే ప్యాన్ పెట్టుకొని అందులో కాస్త బటర్ వేసి, కావాలంటే కాస్త ఆయిల్ కూడా వేసుకోవచ్చు, లేదంటే అవసరం లేదు. అందులో 2 పచ్చిమిర్చి వేసి ఇప్పుడు మనం తయారు చేసుకున్న గ్రేవీని వేసి కాసేపు ఇలా ఉడకనివ్వాలి. ఇలా ఆయిల్ అంతా బయటకు వచ్చేంత వరకు ఉడికాక ఇందులో మనం మిక్సీ జార్ కడిగి పోసుకోవాలి వాటర్. మనకు వాటర్ క్వాంటిటీ ఎంత చిక్కగా అనుకుంటే కొంచెం తక్కువ వేసుకోవచ్చు, కొంచెం లూజ్ కావాలనుకుంటే ఎక్కువ వాటర్ కూడా వేసుకోవచ్చు. ఇలా వాటర్ వేసాక కాసేపు ఉడకనివ్వాలండి. ఇలా ఆయిల్ అంతా పైకి తేలేంత వరకు ఉడికాక అంతే అండి, స్టవ్ ఆఫ్ చేసుకోవడమే. ఇప్పుడు మనము రైస్ మూత తీసి చూద్దామండి. చాలా బాగా వచ్చింది కదా వెజిటేబుల్ పలావ్. ఇప్పుడు దీన్ని ఒక ప్లేట్లో సర్వ్ చేసుకుందాము. ఇలా సర్వ్ చేసుకొని రైస్తో పాటుగా మనము తయారు చేసుకున్న గ్రేవీని కూడా పెట్టుకొని, అలాగే
ఇంకా కావాలంటే రైతాతో కూడా తినొచ్చు, చాలా బాగుంటుందండి. ఎంతో టేస్టీ అయినా హెల్దీ అయినా కొబ్బరి పాలతో చేసిన వెజిటేబుల్ పలావ్ రెడీ అయిపోయింది కదా. మీరు కూడా తప్పకుండా ట్రై చేయండి. ఓకే అండి, వీడియో మీకు అందరికీ నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. అలాగే మీ ఫ్రెండ్స్కి కూడా ఫార్వర్డ్ చేయండి. బెల్ ఐకాన్ ఆల్ అనే దాన్ని గట్టిగా నొక్కండి.